네, 안녕하십니까. 올류 K5 상품 소개를 해드릴 연구소 중형 EPM의 이동훈 팀장입니다. 지금부터 구체적인 올류 K5의 상품 특징을 말씀드리도록 하겠습니다. 네, 오늘은 시승을 하시기 때문에 시승하시면서 느끼실 수 있는 신뢰하고 주행 성능 관련된 내용에 대해서 설명을 드리도록 하겠습니다. 일단 차를 딱 접했을 때 오늘 열자마자 보이는 게 시트가 되겠습니다. 시트는 지금 프레임 쪽을 개선을 해서 진동이 몸으로 전달되지 않도록 그렇게 지금 개발이 되어 있고요. 부위별로 동로를 좀 다르게 적용을 해서 더욱더 편안한 착자 편안함을 좀 제공을 할 수가 있게 됐습니다. 그 다음에 또 K5를 타는 고객분들은 뒷좌석에 타는 가족이나 조석에 타는 탑승객을 배려할 수 있는 젠틀하고 또 세련된 고객이라고 생각을 했습니다. 그래서 이런 이유를 바탕으로 해서 동급 차량에서는 보기 힘든 워크인 디바이스를 좀 적용을 해서 좀 더 나 이외의 공동석이라든지 그다음에 뒷좌석이 좀 더 배려할 수 있는 그런 차가 되겠습니다. 또 실내 디자인은 기존 K2만의 특징이었던 운전자 중심의 스타일을 개선을 했습니다. 그리고 스포티 드라이빙 감성을 좀 부여를 했고, 또 크러쉬 패드의 수평적 조화감과 슬림화로해서 시각적 개방감을 조속제화하고, 그다음에 조수석 무릎 공간을 좀 확대시켜서 보다 편안한 실내가 되도록 하였습니다. 그다음에 또 휴대폰 무선 충전 시스템을 이번에 좀 적용을 했습니다. 그래서 충전 케이블의 번거로움과 지저분함을 그 지저분함부터 해방되는 좀 편리함을 제공을 하고 있습니다. 혹시 가지고 계신 핸드폰이 무선 충전이 가능한 핸드폰이라면 꼭 시연을 좀 해보고 가시기 바랍니다. 그 다음에 충전 상태에 표시하고, 그 다음에 차량의 핸드폰을 방치한 상태로 내릴 경우에 별도의 안내 기능이 또 있습니다. 그래서 일반 무선 충전 패드하고 좀 차별화된 그런 사양이 되겠습니다. 주행 성능 관련돼서 말씀을 드리겠습니다. 주행 성능은 일단 기본 성능 강화를 목표로 해서 정숙성, 핸들링, 동력 성능 쪽을 좀 많이 향상을 시켰습니다. 차량 주행 시 정숙성을 저해하는 요소 중에 하나가 몇 가지 있는데, 그 중에 바람 소리가 있고, 그 다음에 도로 및 타이어를 끼고 들어오는 로드 노이즈가 있습니다. 그 다음에 또 한 가지가 엔진에서 발생되는 소음이 이 세 가지 정도가 이제 가장 큰 소음 원인이 되는데, 일단 바람 소리 개선 관련돼서는 윈드실드 쪽에 몰딩이 지금 적용되어 있습니다. 블랙으로 해서 양쪽으로 좀 들어가 있는데, 그게 원천적으로 바람 소리가 창문을 타고서 들어오는 것을 원천적으로 좀 차단을 하고 있고요. 그 다음에 도안 쪽에 원통 구조 바디 어제 스트립을 적용을 해서 발생된 소음이 실내로 들어오는 것을 완전히 좀 방지하도록 그렇게 지금 개발을 했습니다. 로드 노이즈 관련돼서 말씀드리겠습니다. 로드 노이즈는 지금 저희 차 하부에 보시면은 언더커버가 좀 많이 달려 있습니다. 큰 게 달려 있어갖고, 여기에 지금 로드 노이즈 개선도 같이 되고, 그 다음에 동력도 같이 개선돼서 이쪽도 많은 도움이 좀 되고 있는 그런 상황입니다. 그 다음에 서스펜션 쪽을 보시면은 멤버 부시 사이즈를 좀 많이 증대를 했고, 그 다음에 샤시계에 들어오는 소음을 멤버 부시 사이즈 증대를 해서 절연을 많이 시켰습니다. 정숙성 관련돼서는 그 정도 사양을 지금 적용을 했기 때문에 차를 타보시면은 기존 차라든지 다른 차들에 비해서 한결 조용하다는 걸 느끼실 수 있을 겁니다. 엔진 관련돼서 엔진 소스에 관련된 소음과 진동에 대해서는 엔진룸하고 객실하고에 있는 사이에 있는 철판 판넬의 흡차함제 면적을 좀 많이 증대를 했고요. 엔진 마운트 개선을 통해서 차량 정숙성을 많이 확보를 했습니다. 그 다음에 주행 성능 중에 가장 기본이 되는 샤시계 성능 쪽 관련된 내용을 말씀을 드리겠습니다. 차량의 기본 골격 자체가 단단해져야지 차량 주행 성능이 좋아집니다. 그래서 기본 골격 강성 확보를 위해서 기존에 한 21% 정도 썼던 초고장력 강판을 51%까지 확대를 하였고요. 무지형 접착제를 좀
21m 정도 있던 거를 119m까지 증대를 해서 강화된 차체 강성을 바탕으로 해갖고 다이나믹한 핸들링을 좀 구현을 했습니다. 그 다음에 서스펜션 쪽을 보시면은 새롭게 적용된 후륜 듀얼로어와 엑슬부 베어링 사이즈 증대를 해서 외력에 의해서 좀 강건한 그런 샤시의 강성을 좀 확보를 해서 독탄 각성하고 직진 안전성을 크게 향상시켰습니다. 파워 스티어링 쪽은 ECU 데이터가 기존에 16비트짜리를 쓰는데 32비트를 증대를 했고요. 그 다음에 셈이라는 부분까지 조정 가능하도록 로직을 좀 많이 개선을 했습니다. 그래서 다양한 운전 조건에도 균일한 접착감을 느낄 수 있도록 그렇게 조정을 해놨습니다. 금일 시승하실 차량의 엔진인 가솔린 2.0은 실사용 능력인 저중속 쪽의 토크를 많이 개선을 했고요. 디젤 1.7은 세븐티시티를 적용해서 수동 변속기 수준의 연비, 그 다음에 직결감을 좀 확보를 했습니다. 2.0 가솔린 엔진은 최고 출력 168마력이고 최대 속도가 20.5입니다. 연비 개선 관련돼서는 발전제어 적용하고 그다음에 파워트레인 쪽의 효율을 좀 많이 개선을 해서 기존의 TF에 비해서 한 5.8% 정도 연비가 개선돼서 지금 리터당 12.6km를 달성을 좀 한 상황입니다. 1.7 디젤 엔진은 최고 출력이 141마력이고 최대 토크가 34.7 힘을 좀 발휘를 하고 있고요. 디젤 엔진을 구매하시는 소비자들은 중요하게 생각하는 게 이제 연비 쪽입니다. 연비 쪽을 만족시키기 위해서 많은 노력을 좀 했습니다. ISG 시스템하고 그다음에 효율이 좀 뛰어난 지금 7DCT를 적용을 했고요. 그다음에 저점도 엔진 오일 등을 통해서 전국 최고 연비인 리터당 16.8km를 달성을 했습니다. 주행 편의 사양으로는 지금 기존의 크루즈 컨트롤 기능이 있었는데 그 외에 플러스해서 차간 거리까지 조정을 해주는 어드밴스드 스마트 크루즈 컨트롤이 적용이 됐고요. 안전을 위한 차선 이탈 경보 시스템하고 후측방 경보 시스템이 사고 위험으로부터 승격을 좀 안전하게 지켜주는 그런 사양이 되겠습니다. 이상으로 간단하게 상품 설명을 좀 마치도록 하고요. 오늘 즐거운 시승 되시기 바랍니다. 감사합니다.